ইবা এই উদ্যোগ লইয়েরে গইজ্জে বুলি, সুন্নি নুরানি বোর্ডত্তুন এজাজত লই জামিয়ার আদলে এত্তুন ফরিলে ফোয়াইন জামিয়াত যাই টিকি যাইবো গই। কিল্লাই? জামিয়ার নেসাবি নালি দিয়ে। এই জামিয়ার আদলে যে নেসাব আছে, এই নেসাব আঁর কামাল সাব আইন্যে দে আঁরে দেখাইয়ে, হদ্দে হুজুর আঁরা ক্লাস যিবা বাড়িবো, ইবা বাড়াইনত্তে চাই হদ্দুরত বাড়াইত ফারি, আল্লাহ তৌফিক দিয়ে দে, মাওলানা কামাল সাব তারা সুযোগ অইয়ে বুলি এক্কান মাদ্রাসার ব্যবস্থা গইজ্জে। আঁই অনরারে অনুরোধ গইজ্জুম, হযরত মনশা আউলিয়া রহমতুল্লাহ আলাইহির মাজার সংস্কার গরিবেন, গায়েবত্তুন অই যাইবো গই। রাস্তা উগ্গিন সংস্কার গরিবেন, ফথর মাঝে এক্কান সুন্দর গরি গেইট গরিবেন। ইয়ান এই এলাকার মানুষর লাই গৌরব। ও অনরার বাড়ি হডে? হযরত মনশা আউলিয়ার বাড়ির ঢাকে। ঠিক নে? আর ফরিচয় দিবাল্লাই আর কিছু লাগিব না? তো ইবার জলবত জীবন মারবে ফরি রই দেরি। কিন্তু অনে এজাজত লঅ না। আলেম ওলামা দিয়েরে, বুজুর্গ আলেম ওলামা দিয়ে এজাজত লঅ না। আজি আঁরা সাদেক শাহর মাজার গইজ্জি দে, এই মাজারর কারণে এক্কান দাখিল ফইজ্জন্ত মাদ্রাসা চলের, মসজিদ চলের। কালু শাহর মাজারর উছিলা দি ফাজেল ফইজ্জন্ত এক্কান মাদ্রাসা চলের, মসজিদ চলের। এই অলি আল্লাহ ইবার উছিলা দি, দেইবা দে আঁর কামাল সাব তারা যদি এক্কান মাদ্রাসা গরে, দেইবা দে কে জাগা দি ফেলার, কে বিল্ডিং দি ফেলার। কিয়া? এই গুরা গুরা ফোয়াইন যদি কামাল সাব তারা ধরি ন রাইখতো, এইন ওয়াবি অলে নিতো গই, নিতো না ন নিতো? তই এর বেদ্দি ফিডি ফিডি হইতো দে, ওরস খাবি নে, ওরসত যাবি নে। আর আঁরার গুনরে লাইন ধরি থিয়া গরাইয়েরে কি হর? সবসে আওলা, সবসে اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دولہا ہمارا نبی۔ سب سے আঁর নবীরে ডাকের না আঁরার গুরা ফোয়া অলে? এই মাসুম বাইচ্চা ইউনে আইয়েরে নবীরে ডাকিবো, সিরা বুগুত লই, কোরআন শরীফ বুগুত লই, বাড়িত্তুন বাইর অইয়েরে আইসতে বলে, এলাকার মাঝে যেতুগুন কবর আছে, ইয়ারফাউল আযাবা তিলকাল কারিয়া 40 ইয়াউমা। ওই গ্রামত যেতুগুন কবর আছে, সমস্ত কবরর আযাব বলে 40 দিনর লাই খোদায় মাফ গরি দে দে, এই মাসুম বাইচ্চা অলে সিরা কোরআন শরীফ বুগুত লই আইলে। ইবা এই উদ্যোগ লইয়েরে গইজ্জে বুলি, সুন্নি নুরানি বোর্ডত্তুন এজাজত লই জামিয়ার আদলে এত্তুন ফরিলে ফোয়াইন জামিয়াত যাই টিকি যাইবো গই। কিল্লাই? জামিয়ার নেসাবি নালি দিয়ে। আঁর মুর্শিদে করিম হুজুর আল্লামা তৈয়ব শাহ হুজুর কেবলা, এই যে বছর যাইবো গই, ইয়ার আগর বছর, এই নইমি সাব তারা বেগ্গুনরে ডাইক্কে। জামিয়ার বারান্দা, মসজিদর বারান্দা বিরাট আছিল। তে হদ্দে, এই একদল ওয়াবি বানাও, একদল সুন্নি বানাও। কিছু কিছু বিষয়র মোনাজারা বাজাই দাও, আঁই এক্কানা উনি। তে মোনাজারা গইত্তে গইত্তে গইত্তে, অথচ বেগ্গুন জামিয়ার ফোয়া। কিছুক্ষণর লাই ওয়াবি অই দেরি। এডে ওয়াবি জিতি গিয়ে, সুন্নি উডি গিয়ে। হুজুরর চেহারা মলিন অই গিয়ে। চেহারা যেত্তে মলিন অইয়ে, ডরে কেউ মাতি ন ফারের। নইমি সাব হুজুরে, হুজুর, আঁরা বউত মুশকিলত ফইজ্জি। সরকারি নেসাব ফরাইতাম যাইয়েরে, আঁরার ফোয়া এডিক্কে দুর্বল অইয়ে। আঁরা সরকারত্তুন বেতন খাই। তো হুজুর কেবলা হদ্দে, নঈমী সাহেব, देखो, आप लोग कुरान पढ़ाते हैं, हदीस पढ़ाते हैं, तफसीर पढ़ाते हैं, लेकिन आपके बाद कौन पढ़ाएगा कुरान और हदीस? ठीक है, सरकार से तनख्वाह लेते हो, ले लो, सरकारी निसाब भी पढ़ो, लेकिन उस पर और भी फनूनात इजाफा करो और जामिया की मुदर्रिसीन और मुहद्दिसीन को काफी तनख्वाह दिया करो, क्योंकि दूसरी तरफ नजर उठा के नहीं देखे। হুজুরে হদ্দে, ফনুনাত, ফনুনাত মানি উর্দু, ফার্সি, নহু, সরফ, বালাগত, ফসাহত, যিনর দ্বারা শক্ত আলেম অয়, এডিল্লা কিতাব ইন ফরো, চাইরটা শিক্ষক সরকারি, একটা বেসরকারি শিক্ষক রাখো, বেতন জামিয়া দিবো, জামিয়ারে বেতন। আল্লার রসুলত্তুন আঁর বাজানে খুঁজি লই। সুবহানাল্লাহ, সুবহানাল্লাহ। জামিয়ার ফোয়ালে মাইর দেওয়া ন যায়। ওয়াবি অলগুন তো বাজারত গেলে গই, তোরা বাইয়ুনল্লাই, তোরা বুলল্লাই, তোরা আলুল্লাই। জামিয়ার ফোয়া মাইর দেওয়া ন যায়। গাউসিয়া কমিটির ভাই অলে বাদশার মতো টিঁয়া লয় দে। টিঁয়া লইতে গেলে কি আর এডে চা ছাড়া আইস্তো ন দে টিঁয়া বেটি। টিঁয়া লতে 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 ঠালাই ফেলাই দে। এক্কান জামিয়া দিয়া 250 জামিয়া চলের সমগ্র বাংলাদেশত, 250। বড় গরি হঅ সুবহান। নারায়ে তাকবীর, নারায়ে রিসালাত, হযরত আব্দুল কাদের জিলানী, মহান ওলি হযরত খাজা মঈনুদ্দিন চিশতি, শাহেনশাহে সিরিকোট, জিন্দাবাদ। কমিটি বাংলাদেশ, জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। তাই অনরারে বুঝাইতাম চাইদ্দে, এলম আছে জামিয়াত। এই জামিয়ার আদলে যে নেসাব আছে, এই নেসাব আঁর কামাল সাব আইন্নি দে আঁরে দেখাইয়ে, হদ্দে হুজুর আঁরা ক্লাস যিবা বাড়িবো, ইবা বাড়াই ন থাকিম। চাই হদ্দুর লত বাড়াইত পারি, আল্লাহ যদি ঘরর ব্যবস্থা গরে, জাগার ব্যবস্থা গরে, তইলে এই হিসাবে তেঁইরে সহযোগিতা গরিবেন, অনরা বেগ্গুনে মিলি, ফাইল্লে আঁর মনসা শাহ হুজুর কেবলার, মনসা বাজির পাশে যদি হনো মাদ্রাসা বাঁধিবার জাগা থাকে, বেশি কবুল অইবো, হুজুর বেশি খুশি অইবো। একবারে এই মাঝে এক্কান মাদ্রাসা সুন্দর গরি গরি দিলে এই জামিয়ার আদলে চলিবো। আর আঁরার এই গুরা গুরা ফোয়া দুশমন রসুল অলে নিত ফাইত্তো ন, নিত ফাইল্লে এই ছোড কালে ব্রেন ওয়াশ গরি দিলে ইতারে আর সুন্নি বানান সম্ভব অইতো ন। ঠিক, ঠিক, ঠিক। এতাল্লাই এক্কানা ফোয়াছা ধরি রাইবার, ছোড ফোয়ালারে ব্রেন ওয়াশ গরি দিবো দে এতাল্লাই, ইতারার কাম অইয়ে দে জাগায় জাগায় ঘর ভাড়া গরি গরি ফোয়া ফরন। এতাল্লাই আঁরা সুন্নি অলে, আঁর জুবাইর সাবরে আল্লায় রহমত গরক, তে নিজে চঅরিয়ান ফইয্যন্ত ছাড়ি দি, সুন্নি নুরানি বোর্ড খুলি, সমগ্র চট্টগ্রামত কয়েক হাজার মাদ্রাসা এহন দি ফেলিয়ে, ওয়াহাবি অলল্লাই এটম বোম অই, বয়ান হিসাবে ওয়াইন ন লাগের আর, সুন্নি নুরানি বোর্ড ইয়ান এটম বোম অই। হদ্দে আঁরা যিয়ান নুরানি হইয়েরে সুন্নিরে ধুকা দিতাম চাইলাম ইয়ান আর ন ফারের। ইয়ান ইতারা নুরানি হইলে নূর অইবো না। ইতারা ফান খাইতে জর্দা ইনরে নুরানি জর্দা হয়। অয় না? মানে আতাশ টুয়া কুড়ো দিয়েরে বেড়া দিলে ইয়ান নুরানি মাদ্রাসা। কিন্তু যেবা আছা আছা নূর, এই নবীরে হয় দে মেডি। ঠিক না বেঠিক? নবীরে নূর হইবাল্লাই রাজি নাই। মাদ্রাসারে নূর হইবাল্লাই। জর্দা খাই দি নূর। ন দেহ? ফত্যেক ওয়াবির গালর মাঝে নুরানি জর্দা খায়, একবারে ঠোঁটরে বুলবুলির ফড়ির ডইল্যা গরি আইছে। বুইজ্জো? ইউনে। আঁই হইদ্দে ওরে এত নুরানি কিল্লাই হস? তোরার গালর বাঁশ দুঁরে ফেলাইয়ো, নকল অইলে নকল অইলি, তোর নূরর আসল অই ন ফারে। আর আসল নূরর আসল অইলে জাহান্নামি ন অইতি, জন্নতি অই যাইতি। ঠিক না ঠিক? তেই নুরানি হই সুন্নিরে দুকত ফেলাইয়ে। লই যাইয়েরে হয় দে, মেজ্জানে ন যাবি, ওরসত ন যাবি, 4 দিনে ন খাবি, 40-এ ন ঘুরিবি। এইন হই হইয়েরে গুরা গুরা ফোয়ার ব্রেন ওয়াশ গরে। আল্লাহ তৌফিক দিয়ে দে, মাওলানা কামাল সাব তারা সুযোগ অইয়ে বুলি এক্কান মাদ্রাসার ব্যবস্থা গইজ্জে। আঁই ওয়াইজে আলেম, আঁর দ্বারায় যখন আগে এক্কান মাদ্রাসা ন অয়। এনে আঁরার এলাকাত যা মাদ্রাসা অইয়ে, বেগ্গিন মোটা অঙ্ক দানও গইজ্জি, ইন মাঝে কমিটিত আছি, খাটনি দির, কিন্তু নিজে এক্কান মাদ্রাসা ন গরি, ন ফারি দিন। আঁই একজন হুইক্যা গইজ্জুম, সংসারর চাপ, ওয়াইজর চাপ, মাদ্রাসার চঅরি, একটা মিনিট রেস্ট নাই। খালি এই 2 দিন বাঁশখালীত্তুন আইস্যি দে, 3:30, রাইতর 3:30 রাঙ্গুনিয়া। ইয়া মাইক দিয়ে দে 11টায়, দিবে হইয়ে দে 10টায়। তে 1টা ফইয্যন্ত ওয়াইজ ন গইল্লে, মাইনষে হঅর কি আঁরে? তাই যাইতে যাইতে 3টে। তার ঘুম হডে, ফজরর চঅরি। প্রিন্সিপাল সাবরে হইদ্দে, "হুজুর, আঁরে খালি এক্কিনি ছুটি দন না।" হদ্দে, "বাইরে ভাই, আইয়েরে 2 ঘন্টা অইলে গর, তারফরে যাই গই।" তইলে মিন্নত অর, বয়সে আর চাপ সইজ্য গরি ন ফারে। বয়সর কারণে আর চাপ সইজ্য গরি ন ফারে। তারফরও গরি চাই, ওয়াইজ ন গরি। ওয়াইজ গইজ্জি, 2 ঘন্টা গইজ্জি। দুইয়ান গইল্লে 4 ঘন্টা গইজ্জি। আল্লাহ গরে হুজুরে দোয়া গইজ্জি, হুজুরর মাজারত। তে অনরাও দোয়া গরিবেন, আঁই অনরারে দোয়া গরির। সবসময় ভালা কাম গরিবেন। আল্লাহর কাছে কইবে দে, "আল্লাহ, আঁই কিয়র ক্ষতি গইত্তাম ন, অন্তত পক্ষে লাভ গরি ন ফাইল্লেও আল্লায় কেউর ক্ষতি গইত্তাম ন। এন হই নিজরে শুদ্ধ গরি চলিলে আল্লায় আসমানি বালা, জমিনি বালা, হাওয়াই বালা, বেগ্গিনত্তুন অনরে হেফাজত গরি, ইমানর সাথে তলব গরি, মর্দ মুজাহিদ হিসাবে ইমানদারর কাতারত তুলি দিবো, বড় গরি কসম। আর আঁরা এন চারগুয়া অই দি, বাফর ফিছেদি লাড়ে দি। ফোয়া অইয়েরে বাফর ফিছেদি কি দি? আঁরা এত্তর ভালা মানুষ আঁরা। ফোয়া অইয়েরে বাফর ফিছেদি লাড়ে দি আঁরা। আঁরা এডে উগ্গা বাফরে খুব মাইজ্জে দে। এডে দি আঁই ওয়াজ গরি নি দে, আমার আর বুড়ো অইবে, সমাজর বাছা মানুষ। কানতে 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 চোগুর ফানি ফরের। ওয়াজর শেষে হইলাম দে, বা, তুঁই এত কান্দা কান্দিলে কিল্লাই? হদ্দে হুজুর, এইসব খোফ অইবে গলি গুদি। কামারত মাঝে কাডি ফেলার দে সম্পত্তি ন দে বলে বাফরে। তারার মানুষ এইল্লে কি? বাফর ফিছেদি লাড়ে দে। কুন্নু আসাইচ্ছা অইবে, সাইচ্ছা ন। হাসতে সময় গোস্ত ছিঁড়ি যাইবা। আস্তাগফিরুল্লাহ আল-আযীম। এই সমস্ত জানোয়ার, জালেমত্তুন আল্লাহ আঁরারে হেফাজত গরুক, আমিন হঅ। আল্লাহ আঁরারে হেফাজত গরুক, আমিন হঅ। এই দেশত উগ্গা ভালা আলেম ওলামা থাইলে দেশর উন্নতি। হুজুর ইবা ফুরা এই ফটিয়া বেড়াই বেড়াই ওয়াজ গরে। আর মাওলানা কামাল সাব তারা শায়েরে আহলে সুন্নত। আবার ভালো আলেম, জামির স্টুডেন্ট। ইউনরে লই সমাজর কেন উন্নতি গরিবে, বা আর মনসাব হাজিরি কেন গরি আর এক্কানা সংস্কার গরিবে, এবার উসিলায় এক্কান ফাজেল মাদ্রাসা চলিবো, ফাজেল মাদ্রাসা, মসজিদ অইবো বিরাট সুন্দর সুন্দর, এলাকা আরো সুন্দর অইবো। এই এলাকার মাইনষর লই মাইনষে আত্মীয়তা গরিবার লাই খুশি অইবো। হইবো দে আঁই আঁর ফোয়াল্লাই বউ আনি দি হযরত মনসা শাহ রহমতুল্লাহ আলাইহির মাজারর ফাশত্তুন। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ অনরারে হায়াতে তৈয়বা দান গরুক। এই ওরসান প্রত্যেক বছর জারি রাখিবেন, যদি ফারন মেলা এন তুলি দিবেন। না বলে এডে মেলা নাই। মেলা বই দে ডেঁডা অলর কীর্তন গায় দে এডে। ডেঁডা অলে ফাল্টু গরে দে এডে। ওরস শরীফত কির মেলা? খবরদার, আগামী বছর আনিবি অউল লাগাই দি ফুরি ফেলিয়ুম। আতালা দি তারাত্তুন চাঁদা লই ফানলার। দোয়ানদার অলত্তুন চাঁদা লই ফানলার। নইলে মেলা কি আবার? মেলা শরীয়তত আছে নাকি? তই মেলা কি? মেলা টেলা তুলি দিবেন। শরীয়ত সম্মত ওয়াজ চলিবো, ভালা ভালা আলেম অলে ওয়াজ গরিবো, মিলাদ কিয়ামর ফর তবরুক বিতরণ গরিবেন। ইনশাআল্লাহ, আল্লাহ ইনর বরকত দি অনরা ফুজ্জি লইয়েরে বুক জুড়াই থাইত ফারিবেন। ভিডে বাড়ি সোনার ঘর সোনার বাড়ি অইবো, জটিল কঠিন বেরামত্তুন আল্লাহ শেফা গরিবো। আল্লাহ বেগ্গুনরে হায়াতে তৈয়বা দান গরুক।